이름 붙일 수 없는 관계들이 있다. 연인도 친구도 아니다. 그저 바깥 세상이 낯설어지는 순간에 서로를 찾은 두 영혼. 그는 27세, 젊고 진실하며 열정적이다. 그리고 그녀는 47세, 수많은 외로운 계절을 겪으며 한때 자신의 마음이 더 이상 누군가를 사랑할 만큼 용감하지 않다고 생각했다. 비 오는 오후, 따뜻한 커피 향과 창문으로 스치는 바람 소리 속에서 그들은 만났다. 번개는 치지 않고 오직 가볍게 마주친 눈빛만 마주쳤을 뿐. 하지만 그 눈빛은 마치 시간이 멈춘 듯했다. 20살 서로 다른 두 세상. 하지만 때때로 마음은 이성의 말을 듣지 않는다. 오직 떨리는 법만 알고 누군가와 가까워지는 법만 안다. 쉽지 않을 거라는 걸 알면서도 사람들은 묻는다. 이 관계가 뭐지? 그리고 그들은 그저 미소 짓는다. 때때로 사랑에는 이름이 필요 없기 때문이다. 그저 서로를 생각할 때 마음은 여전히 따뜻하다. 아마 제가 20살 연상의 누군가를 사랑한다고 말하면 많은 사람들이 놀랄지도 모릅니다. 어떤 사람들은 웃고 어떤 사람들은 눈살을 찌푸리고 분명 어떤 사람들은 제 뒤에서 그가 제 인생을 가지고 놀고 있어라고 속삭일 겁니다. 하지만 저에게는 농담도 터무니없는 관계도 아니었습니다. 실화였습니다. 생각지도 못했던 관계였지만 막상 만나보니 제 삶에 특별한 의미가 있다는 것을 알았습니다. 어느 가을 오후 강둑 근처 작은 길에 노란 낙엽이 흩날리던 어느 날 그녀를 만났습니다. 당시 저는 24살, 갓 대학을 졸업한 청년이었고 이 광활한 삶 속에서 제 자리를 찾고 일자리를 찾으려 애쓰고 있었습니다. 39살의 그녀는 결혼, 이별, 외로움, 그리고 그 후 오랜 침묵의 세월까지 인생의 여러 단계를 거쳤습니다. 우리는 우연히 만났습니다. 그날 저는 그녀가 아르바이트를 하는 작은 커피숍에 앉아 있었습니다. 오래된 커피숍이었다. 벽은 흑백 사진으로 뒤덮여 있었고 음악은 마치 시간을 방해할까봐 두려워하는 듯 항상 은은하게 흘러나왔다. 그녀는 내 테이블로 걸어와 미소를 지으며 따뜻한 목소리로 물었다. 뭐 드시겠어요? 그저 간단한 질문이었지만 어쩌면 그 목소리 때문에 나는 처음부터 그녀에게 귀 기울였는지도 몰랐다. 처음에는 그녀가 나보다 훨씬 나이가 많다는 사실을 몰랐다. 그녀는 온화한 얼굴, 차분한 눈빛, 그리고 슬프면서도 따뜻한 미소를 지녔다. 내가 그 가게에 갈 때마다 우리는 이야기를 나누기 시작했고 삶, 책, 음악에 대한 뜬금없는 이야기들 사이에서 점차 조용한 유대감이 형성되었다. 그녀가 자신의 과거에 대해 처음 이야기했던 순간이 생생하게 기억난다. 비 오는 저녁이었고 가게에는 두 사람만 남아 있었다. 그녀는 결혼을 했다고 말하며 행복은 노력하면 얻을 수 있다고 믿었지만 결국 두 손으로도 잡을 수 없는 것들이 있다는 것을 깨달았다고 했다. 그녀는 씁쓸함 없이 누구도 비난하지 않고 부드럽게 말했다. 오직 받아들이는 마음과 고통을 딛고 살아가는 법을 배웠음을 보여주는 듯한 미소뿐이었다. 나는 무슨 말을 해야 할지 몰라서가 아니라 그 순간을 깨뜨릴까봐 두려워서 조용히 귀 기울였다. 그녀가 너무나 솔직해서 다른 사람들이 그저 조용히 듣고 싶어하는 그 순간, 어쩌면 그때부터 내 마음속에 뭔가 다른 감정이 느껴지기 시작했는지도 모른다. 즉각적인 사랑이 아니라 깊은 공감이었다. 마치 그녀의 외로움 속에서 나의 일부를 보는 것 같았다. 나는 그녀의 가게에 더 자주 들르기 시작했다. 처음에는 커피를 마시러 갔지만 점점 그녀를 보는 것만으로도 마음이 편안해졌다. 그녀는 내가 종종 일찍 와서 창가 테이블에 앉아 하얀 앞치마를 두르고 머리를 깔끔하게 묶은 채 부엌에서 나와 손님들을 맞이하는 미소를 지을 때까지 기다리고 난다는 사실을 몰랐다. 그녀는 깨끗해도 테이블을 닦고 손님들이 다 마시지 않았는데도 잔에 물을 더 따라주고 고맙다고 인사할 때는 항상 가볍게 고개를 숙이는 버릇이 있었다. 그런 작은 행동들이 이 세상에는 내가 오랫동안 잊고 있던 따스한 것들이 아직 남아있다는 것을 느끼게 했다. 한 번은 그녀에게 물었다.
외로움을 느껴본 적 있나요? 그녀는 가게 안의 노란 불빛처럼 반짝이는 눈으로 미소 지었다. 네, 하지만 외로움이 꼭 나쁜 건 아니에요. 외로움은 내가 아직 어떻게 느끼는지 알고 있다는 걸 기억하게 해줘요. 그 대답은 잊을 수 없었다. 나는 외로움을 소중히 여겨야 할 무언가로 생각해 본 적이 없었다. 하지만 그녀에게서 슬픔 속에서도 온화함이 존재한다는 것을 깨달았다. 그 후로 우리는 가게 밖에서 만나기 시작했다. 처음에는 강둑을 산책하다가 그녀 집 근처 작은 식당에서 함께 저녁을 먹었다. 모든 일이 너무 자연스럽게 진행되어서 우리 둘 다 아는 사이와 사랑의 경계가 점점 모호해지고 있다는 사실조차 깨닫지 못했다. 그녀는 항상 나를 남동생이라고 불렀고 나는 여전히 그녀를 언니라고 불렀다. 하지만 눈이 마주칠 때마다 두 낯선 사람 사이에는 더 이상 그런 느낌이 들지 않았다. 우리의 나이 차이를 잘 알고 있었지만 결코 장벽이라고 느낀 적은 없었다. 그녀는 아주 성숙한 습관을 가졌고 나는 충동적이고 항상 웃고 있었지만 우리는 함께 있을 때마다 묘한 균형을 찾았다. 그녀는 부드럽게 말했고 나는 그녀를 바보 같은 말에 웃게 했다. 그녀는 당신을 보면 모든 것이 새롭고 믿음직스러웠던 20대 시절의 내가 떠올라요 라고 말했다. 어느 날 오후, 늦은 오후에 햇살이 창문을 물들이며 그녀가 내게 물었다. 사람들이 우리에 대해 알게 된다면 뭐라고 할까 생각해 본 적 있어요? 나는 미소를 지으며 그녀의 눈을 똑바로 바라보았다. 그런 생각은 안 해. 당신이 나를 이해해 주는 것만으로도 충분하거든. 그녀는 아무 말도 하지 않고 살짝 미소만 지은 후 창밖으로 얼굴을 돌렸다. 나는 그 순간 그녀가 스스로와 갈등하고 있다는 것을 알았다. 그녀는 사회가 이런 관계를 쉽게 받아들이지 않는다는 것을 알고 있었습니다. 그녀는 제가 걱정되었고 사람들의 시선이 두려웠고 자신이 통제할 수 없는 일들이 두려웠습니다. 하지만 저는 단 한 가지 생각만 했습니다. 그녀를 잃고 싶지 않았습니다. 언젠가 같은 또래 친구가 제게 이렇게 말했던 게 기억납니다. 너 미쳤어. 왜 그렇게 나이 많은 여자를 사랑하기로 했니? 얼마나 많은 기회를 놓치고 있는지 알아? 저는 화가 나지 않았습니다. 그저 미소 지었습니다. 그들이 어떻게 제 감정을 이해할 수 있겠습니까? 누군가 내 눈을 바라보는 것만으로도 내 안에 온 세상이 고요해지는 느낌. 그녀는 어린 시절 사랑처럼 설레게 하지는 않았지만 전에는 느껴보지 못했던 평화를 선사했다. 그 감정은 뜨겁지도 강렬하지도 않았지만 강물처럼 고요했다. 고요하지만 깊었다. 저녁이면 우리는 아무 말 없이 함께 앉아 시계가 똑딱거리는 소리와 손 사이로 스며드는 따스함을 들었다. 그녀는 언젠가 이렇게 말했다. 이 관계에 이름을 붙일 필요는 없어. 중요한 건 우리가 서로에게 무엇을 가져다 주는가야. 그리고 이해한다. 사랑은 정의할 필요가 없을 때도 있다. 물론 세상에는 많은 사람들이 이해하지 못할 수도 있다. 내가 그녀의 경험에 매료되었다고, 그녀가 내 젊음에서 위안을 찾고 있다고 말할 것이다. 하지만 오직 우리만이 이것이 대체물이 아니라 치유를 배우는 외로운 두 영혼의 만남이라는 것을 안다. 그녀는 언젠가 이렇게 말했습니다. 있잖아, 난 더 이상 강렬한 사랑을 원하지 않아. 그저 누군가 내 곁에 있어줬으면 좋겠어. 아무런 약속도 없이 조용히. 그리고 나는 깨달았어. 내가 바로 그런 사람이 되고 싶었어. 그녀의 빈자리를 채우기 위해서가 아니라 평화로울 땐 폭풍우가 치더라도 그녀와 함께 남은 날들을 보내고 싶었어. 처음 그녀의 손을 잡았을 때 그 손은 차가웠지만 부드러웠어. 그녀는 살짝 떨더니 내 손을 꽉 쥐었어. 그 순간 나이도 편견도 거리감도 더 이상 아무 의미가 없다는 걸 분명히 알았지. 오직 용감하게 자신의 마음에 충실하게 살아가는 두 사람 사이의 진심만이 존재했어. 어쩌면 우리 둘 다 미래가 어떻게 될지 몰랐을지도 몰라. 하지만 굳이 이름을 붙일 필요가 없는 관계들이 있다고 생각해.
왜냐하면 사랑 자체가 이미 사랑의 정의이기 때문이야. 그리고 그 사랑은 설령 다른 사람들이 오해하더라도 여전히 내가 경험한 가장 아름다운 것이야. 그날 이후 그녀와 나 사이의 모든 것이 달라진 것 같았다. 아무도 그렇게 말하지 않았고 정의하지 않았지만 우리 사이에 보이지 않는 거리는 사라졌다. 그녀는 더 이상 나를 남동생이라고 부르지 않았고 나도 그녀를 언니라고 부르지 않았다. 대신 우리는 서로를 이름으로 부르기 시작했다. 자연스럽고 부드럽지만 의미심장하게. 매일 오후 퇴근 후 나는 그녀를 데리러 자주 갔다. 그녀는 여전히 긴 베이지색 코트에 회색 모직 모자를 쓰고 손에는 책 몇 권이 든 천 가방을 메고 있었다. 가게 앞에서 나를 기다리는 그녀를 볼 때마다 그녀는 항상 미소를 지었다. 그 미소는 밝지는 않았고 입가에 살짝 곡선을 그렸을 뿐이었지만 볼 때마다 마음이 따뜻해졌다. 한 번은 그녀에게 왜 그림이나 철학책을 그렇게 많이 읽어요? 라고 물었다. 그녀는 이렇게 대답했다. 읽지 않으면 감정을 잊어버리게 되는 것들이 있거든요. 책은 아무리 외로워도 당신의 감정을 이해해주는 사람들이 있다는 것을 기억하게 해줘요. 나는 잠시 침묵하다가 부드럽게 말했다. 당신은 어때요? 당신도 그런 사람이 될 수 있을까요? 그녀는 지는 해를 반사하는 눈으로 나를 바라보았다. 당신은 이미 그 사람이에요. 그날부터 사람들이 왜 설렘에서 비롯되는 관계가 아니라 그런 평화로운 순간에서 비롯된다고 말하는지 이해하기 시작했다. 호화로운 데이트도 화려한 약속도 필요 없다. 강변길을 함께 걸으며 소소한 이야기들을 나누는 것만으로도 우리 둘은 가까워진다. 그녀는 나에게 진하고 부드러운 커피를 내리는 법, 다른 사람의 말을 진심으로 경청하는 법, 그리고 슬픔을 피하지 않고 마주하는 법을 가르쳐 주었다. 나는 아직도 우리가 함께했던 첫 겨울 오후 차가운 바람이 세차게 불고 그녀의 어깨 위로 눈이 가볍게 떨어지던 그 순간을 기억한다. 그녀가 부드럽게 말했다. 있잖아, 사람들은 사랑이 항상 행복하다고 생각하잖아. 하지만 사실 사랑은 우리가 함께 침묵하면서도 평화를 느낄 수 있는 거야. 나는 고개를 끄덕였다. 제 인생에서 몇 번의 짧은 인연이 있었습니다. 열정적이고 강렬했지만 금세 사라지는 그런 인연들이었죠. 하지만 그녀에게는 모든 것이 숨결처럼 가벼웠지만 제 마음속 깊이 새겨져 있었습니다. 그녀는 요구하지도 통제하지도 제가 어디에 가거나 무엇을 하는지 묻지도 않았습니다. 그저 그곳에 있었습니다. 마치 지친 하루를 마치고 돌아올 수 있는 평화로운 곳처럼. 어느 날 저녁, 저는 가게에 늦게 도착했습니다. 그녀는 청소를 마치고 구석에 있는 작은 스피커에서 은은한 음악만 흘러나오고 있었습니다. 그녀는 따뜻한 차 한 잔을 들고 혼자 앉아 창밖으로 하얗게 눈이 내리는 모습을 바라보고 있었습니다. 저는 다가 부드럽게 물었습니다. 오늘 슬퍼요? 그녀는 저를 보지 않고 미소 지었습니다. 아니요. 그냥 사람들이 마음이 조금 공허해지는 날이 있다는 거예요. 하지만 당신이 오자마자 그 공허함은 사라졌어요. 저는 아무 말도 없이 그녀 옆에 앉았습니다. 우리 사이에는 시계 소리와 따스한 차 한 잔만이 맴돌았습니다. 그 순간 저는 누군가의 존재가 모든 것의 해답이 될 수 있다는 것을 깨달았습니다. 점차 그녀는 마음을 열었다. 다시는 사랑하지 않을 거라고 생각했던 시절에 대해 이야기했다. 침묵에 너무 익숙해진 나머지 누군가 자신의 이름을 부를 때 심장이 쿵쾅거리던 느낌도 잊었다. 그런데 네가 왔어. 그녀가 부드럽게 말했다. 잊었다고 생각했던 것들이 생각나기 시작했어. 그녀가 바빠서 나를 볼 수 없는 날도 있었다. 그저 그녀가 보낸 메시지만 봐도 충분했다. 오늘 너무 춥잖아. 따뜻하게 입고 다녀. 그녀는 하루 종일 나를 웃게 했다. 그녀는 보고 싶어나 사랑해라고는 말하지 않았지만 모든 말과 모든 몸짓에는 굳이 표현할 필요도 없는 깊은 감정이 담겨 있었다. 어느 날 저녁, 우리는 그녀의 집 앞 계단에 함께 앉아 언덕 아래로 반짝이는 도시를 바라보았다.
그녀가 물었다. 무서워? 모두가 우리에 대해 알게 되면? 나는 고개를 저었다. 난 두렵지 않아. 우리가 틀렸다고 생각하지 않으니까. 그녀는 부드러우면서도 걱정스러운 눈빛으로 나를 바라보았다. 언젠가 네가 후회할까봐 걱정될 뿐이야. 세상은 네가 생각하는 것보다 훨씬 잔인하거든. 나는 그녀의 손을 잡고 천히 말했다. 널 사랑하는 게 잘못됐다면 난 여전히 잘못된 선택을 하는 거야. 널 만난 후로 내가 진짜 삶을 살고 있다는 걸 깨달았거든. 그녀는 아무 말 없이 내 손을 살며시 쥐었다. 노란 가로등 불빛이 그녀의 얼굴에 반사되었고 나는 문득 깨달았다. 나이가 그녀를 늙게 만드는 게 아니라 오히려 차분하게 만들어줄 뿐이야. 들을수록 깊어지는 클래식 음악처럼. 우리 사랑은 시끄럽지 않아. 소셜 네트워크의 사진도 매 순간, 매 시간 메시지도 없어. 하지만 사소한 습관 하나하나에 사랑이 담겨 있어. 그녀가 부엌에 항상 젓가락을 하나씩 가지고 다니거나 내가 외출할 때 항상 그녀가 뜬 목도리를 가져가는 것처럼 아무런 약속도 없이 그런 것들이 우리 둘 사이의 유대감을 증명하기에 충분해. 때로는 다투기도 해. 큰일 때문이 아니라 사소한 차이들 때문이에요. 저는 모든 걸 빨리 하고 싶은데 그녀는 천천히 하는 걸 좋아해요. 저는 충동적인데 그녀는 차분해요. 한 번은 데이트 도중에 화가 나서 자리를 뜬 적이 있어요. 그녀가 다시 전화해서 화를 내거나 비난할까봐 걱정했거든요. 그런데 그날 밤 그녀는 이렇게 메시지를 보냈어요. 더 이상 화가 나지 않으면 다시 와. 여기엔 항상 따뜻한 음식이 기다리고 있어. 저는 그 메시지를 몇 번이고 다시 읽었어요. 그 말 때문이 아니라 그 메시지가 가져다주는 평화로움 때문이에요. 그녀의 사랑은 소유욕이 아니라 관용이에요. 그녀는 애쓰지 않아요. 말로 나를 붙잡아 두었지만 침묵으로 돌아가고 싶게 만들었다. 그리고 그렇게 나는 돌아왔다. 문을 열자 그녀는 그저 고개를 들고 부드럽게 물었다. 밥 먹었어? 비난도 질문도 원망도 없었다. 그저 단순한 질문이었지만 목이 메었다. 사랑은 때로 사랑해라는 말 속에 있는 것이 아니라 사람들이 가장 소소한 것들로 서로를 돌보는 방식에 있다는 것을 깨달았다. 그녀와 함께한 시간 동안 나는 학교나 친구들에게서 배울 수 없는 많은 것을 배웠다. 인내심을 갖고 귀 기울여 듣고 무엇보다 현재를 소중히 여기는 법을 배웠다. 그녀는 말했다. 사랑은 결승선을 향해 달려가는 것이 아니라 느리더라도 함께 나아가는 것, 하지만 포기하지 않는 것이다. 그녀는 모든 관계에 명확한 이름이 있을 필요는 없다는 것을 가르쳐 주었다. 사회는 우리를 어떤 이름으로 부를지 모른다. 자매, 나이 차이의 사랑, 혹은 낯선 감정 등. 하지만 나에게는 두 사람의 관계가 서로에게 의미를 부여하는 것뿐이다. 언젠가 내가 그녀에게 어느 날 당신이 더 이상 내 곁에 없다면 어떨까요? 라고 물었을 때 그녀는 슬프게 미소 지었다. 그래도 고마워할 거예요. 당신이 내 40살의 마지막 날들을 외롭지 않게 해줬으니까요. 나는 아무 말도 하지 않다가 그녀를 꽉 껴안았다. 그녀를 잃는 게 두려워서가 아니라 그 순간 우리 둘 다 진심을 담아 살고 있다는 것을 알았기 때문이다. 우리의 사랑은 마치 말이 없는 사랑 노래와 같다. 때로는 부드럽고 때로는 슬프지만 결코 사라지지 않는다. 어쩌면 언젠가 시간이 우리를 갈라놓을지도 모르지만 그때의 기억은 영원히 내 마음속에 남을 것이다. 그녀가 미소 지으며 이름 붙일 필요 없어. 이해만 하면 돼. 라고 말했던 그 시절. 편견으로 가득 찬 세상에서 나는 감정을 믿기로 했다. 우리를 품기 위해 찾아오는 것이 아니라 사랑이 무엇인지 조건도 이유도 필요 없는 그저 진심만 있으면 되는 사랑이 무엇인지 가르쳐주기 위해 찾아오는 사람들이 있기 때문이다. 그리고 나보다 20살 많은 그녀가 바로 나에게 그 사랑을 가르쳐준 사람이다. 잔잔한 호수처럼 평화로웠던 우리의 사랑은 마침내 바깥 세상의 바람을 마주해야 했다. 모든 것이 변하기 시작한 그날,
그녀의 옛 지인이 우연히 나와 함께 걷는 그녀를 발견했던 그날을 나는 아직도 생생히 기억한다. 그 사람은 그녀가 예전에 일하던 회사의 옛 동료였다. 그들은 우리가 손을 잡고 강둑을 따라 걸으며 마치 서로를 진심으로 사랑하는 두 사람처럼 웃고 이야기하는 모습을 보았다. 다음 날 더 이상의 확인 없이 그 이야기는 퍼져나갔다. 그때부터 그녀는 이상한 메시지를 받기 시작했고 예전에는 그녀를 친구라고 부르던 사람들의 시선을 뚫어져라 쳐다보았다. 어느 날 오후 내가 가게에 갔을 때 그녀는 마지막 테이블에 앉아 있었다. 그녀 앞에는 차가운 커피 한 잔이 놓여 있었다. 그녀의 눈빛은 평소처럼 부드러워 보이지 않고 오히려 피로로 가득 차 있었다. 나는 물었다. 무슨 일이야? 그녀는 나지막이 한숨을 내쉬었다. 사람들이 많이 말해. 어떤 사람들은 네가 날 이용한다고 하고 어떤 사람들은 네가 그 나이의 젊은 남자에게 매달리는 뻔뻔한 짓이라고 하더라. 목이 조여오는 게 느껴졌다. 그녀는 미소를 지으려 했지만 커피잔을 쥔 손이 살짝 떨렸다. 별로 상관없어. 그녀가 말을 이었다. 그냥 그런 말을 들으면 네가 불쌍해. 네가 어떤 사람인지 모르니까. 나는 그녀의 손을 꽉 잡아. 그들이 뭐라고 하든 상관없어. 그냥 너와 함께 있고 싶다는 걸 알아. 그녀는 힘없이 미소 지었다. 넌 어리고 이해 못하잖아. 말은 때론 돌멩이보다 더 무겁잖아. 그날부터 그녀는 사람들이 붐비는 곳에서 나를 피하기 시작했다. 더 이상 강변 산책도 외식도 하지 않았다. 상황이 진정되기를 바란다고 했지만 나는 그녀가 자신을 보호하기 위해 몸을 숨기고 있다는 것을 알았다. 어느 날 밤 나는 그녀의 집에 갔다. 그녀는 문을 열지 않았다. 나는 현관에 서서 창문으로 깜빡이는 불빛을 바라보며 슬픈 음악을 들었다. 그녀의 이름을 불렀지만 침묵만이 답했다. 겨울밤 바람이 차갑게 불었지만 내 마음은 그보다 더 차가웠다. 다음 날 그녀가 나를 불렀다. 그녀의 목소리는 쉰 듯하고 지쳐 있었다. 여보, 우리 잠시 헤어져야 할 것 같아. 나는 멍해졌다. 왜? 더 이상 당신을 사랑하지 않아서가 아니라 두려워서야. 이렇게 계속되면 당신이 상처받을까봐. 사람들이 얕보는 관계에서 당신이 상처를 짊어지고 다니지 않았으면 좋겠어. 항의하고 싶었고 신경 쓰지 않는다고 말하고 싶었지만 그녀의 목소리를 듣자 어떤 말도 소용없다는 것을 알았다. 그녀는 이미 마음을 정했다. 오직 그녀의 한숨 소리만 들렸고 통화는 긴 침묵으로 끝났다. 그 후 며칠 동안 나는 더 이상 가게에 가지 않았다. 익숙한 강변길이 차가워졌다. 아직도 그녀의 모습이 눈에 선하다. 회색 털모자를 쓴 여자가 천천히 걸어가며 먼 곳을 바라보고 있지만 그저 추억일 뿐이다. 시간은 느리게 흐른다. 나는 여전히 직장에 가고 사람들에게 미소를 짓지만 마음은 텅 비어 있다. 사랑만으로 충분하다고 생각했지만 이 세상에는 사람들을 생각하게 만드는 것들이 너무 많다. 말, 눈빛, 편견, 심지어 두려움까지도. 거의 2주 동안 서로 만나지 못한 어느 날 저녁 그녀에게서 문자가 왔다. 가게에 와줄 수 있어? 잠깐 만나고 싶어. 내가 도착했을 때 그녀는 가게를 청소하고 있었다. 가게 안의 모든 것이 예전과 달랐다. 벽에 걸린 그림들은 떼어져 있었고 선반 위의 책들은 상자에 담겨 있었다. 나는 깜짝 놀랐다. 어떻게 할 거야? 그녀가 속삭였다. 이사 갈 거야. 나는 깜짝 놀랐다. 이사? 어디로? 잠시 고향에 가고 싶어요. 어머니께서 편찮으시고 저도 이곳을 떠나고 싶어요. 어쩌면 우리 둘 다에게 이 거리가 좋을지도 몰라요. 무슨 말을 해야 할지 몰랐다. 머릿속에는 단 한마디만 떠올랐다. 가지마. 하지만 그녀의 눈빛은 단호함으로 가득 차 있었고 어떤 말로도 그녀를 붙잡을 수 없다는 것을 알았다. 그녀가 걸어와 부드럽게 내 어깨에 손을 얹었다. 당신은 좋은 사람이에요. 같은 나이, 같은 세대의 동반자가 함께 걸어갈 자격이 있어요. 저는 당신 삶의 잠깐의 휴식일 뿐이에요. 나는 떨리는 목소리로 그녀의 손을 잡았다. 그런 말 하지 마. 당신은 내 삶의 전부예요.
그녀가 미소 지었다. 그 미소는 수천 번의 거절보다 나를 더 아프게 했다. 당신은 아직 젊어요. 나중에 알게 될 거예요. 머물기 위해서가 아니라 사랑하는 법을 가르쳐 주기 위해 지나가는 사람들이 있다는 걸. 그날 밤 나는 잠을 이룰 수 없었다. 밖에는 눈이 억수같이 내리고 있었다. 나는 모든 순간을 기억했다. 그녀의 눈빛, 그녀의 목소리, 커피숍에서 내 손을 잡아주던 그녀의 손, 내가 주의를 기울이지 않을 때 그녀가 조용히 눈물을 닦아주던 그 순간들. 그녀가 나를 사랑하지 않아서가 아니라 나를 너무 사랑해서 자신이 막을 수 없는 고통으로부터 나를 보호하고 싶어서 떠났다는 것을 알았다. 다음 날 아침, 나는 기차역으로 달려갔다. 그녀는 작은 여행 가방과 낡은 베이지색 코트를 들고 있었다. 그녀는 나를 보고 약간 놀란 듯 하더니 살짝 미소를 지었다. 나는 숨을 헐떡이며 차가운 숨을 내쉬었다. 그녀는 고개를 저었다. 너와 함께 갈 수 없어. 나도 일이 있고 삶도 있잖아. 그 모든 게 중요하지 않아. 중요한 건 너야. 아니, 넌 틀렸어. 중요한 건 너야. 그녀는 내 가슴에 손을 얹었다. 내 심장이 세차게 뛰고 있었다. 날 진심으로 사랑한다면 잘 살고 행복해. 사랑은 붙잡는 게 아니라 상대방을 편안하게 해주는 거니까. 나는 입술을 깨물었다. 다시 온다고 약속할래? 그녀는 나를 바라보며 그녀의 눈에는 말하지 않은 수천 개의 단어가 담겨 있었다. 만약 운명이라면 돌아올 거야. 그렇지 않다면 너 덕분에 내가 얼마나 행복했는지 기억해줘. 안내방송이 울렸다. 그녀는 돌아서서 기차에 올랐다. 나는 그 모습을 바라보았다. 가슴은 공허함으로 가득 찼다. 기차 문이 닫히자 그녀가 창밖을 내다보며 손을 살짝 흔들고 있었다. 눈은 여전히 내리고 있었고 나는 언제부터 울기 시작했는지도 모른 채 플랫폼 한가운데 멈춰서 있었다. 그녀가 떠난 날 이후로 그 커피숍은 문을 닫았다. 나는 매일 아침 그곳을 지나며 문 앞에 걸린 임대 팻말을 바라보았다. 그때마다 내 기억의 일부가 지워진 것 같은 기분이었다. 하지만 가게는 없어졌지만 커피 냄새, 은은한 음악, 그리고 그녀의 모습은 여전히 내 안에 생생하게 살아있었다. 그 어느 때보다 선명하게. 나는 글을 쓰기 시작했다. 언제부터인지는 모르겠지만 그녀에게서 그 습관을 배웠다. 가을 오후에 대해 나보다 20살이나 많은 내게 사랑이 무엇인지, 진정한 사랑에는 이름이 필요 없다는 것을 가르쳐준 여자에 대해 썼다. 한 줄 한 줄, 그 모든 글이 기억의 조각이었고 내가 성장할 수 있도록 떠나기로 선택한 그녀에게 속삭이는 말이었다. 성공. 1년 후 어느 봄날 나는 발신인 주소가 적힌 작은 봉투를 받았다. 안에는 사진 한 장뿐이었다. 다시 문을 연 옛 커피숍의 문 앞에는 돌아갈 곳이라는 새 간판이 걸려 있었다. 사진 아래에는 괜찮아요? 라는 짧은 글귀가 적혀 있었다. 눈물을 참을 수 없었다. 단 4글자였지만 가슴이 떨리기에는 충분했다. 그녀가 어디에 있는지, 어떻게 살고 있는지는 몰랐지만 그녀가 여전히 나를 지켜보고 여전히 나를 생각하고 있다는 사실만으로도 충분했다. 우리의 사랑은 사회에서 받아들여지지 않을지 몰라도 실제로 존재했고 두 사람의 가슴에 흔적을 남겼다. 그리고 때로는 짧은 사랑이 다른 어떤 것보다 오래 갈 수 있다는 것을 나는 안다. 나에게 그녀는 그저 20살이 넘은 여자 그 이상이었다. 진정한 사랑은 나이를 가리지 않고 편견에 얽매이지 않으며 남의 인정을 받을 필요도 없다는 것을 깨닫게 해준 사람이 바로 그녀였습니다. 오직 사랑할 용기를 갖고 인내할 용기를 갖고 평화롭게 서로를 놓아줄 용기를 가진 두 사람의 마음만 있으면 됩니다. 헤어진 지 6번째 겨울, 한강변의 작고 하얀 서리가 내린 거리에 첫눈이 내렸다. 희미한 가로등 아래 추억이 되살아나듯 눈송이가 사뿐히 떨어졌다. 준호는 예전에 그녀와 손을 잡고 함께 걷던 그 거리를 천천히 걸으며 바람에 섞인 발소리를 들었다. 그는 어른이 되어 더 이상 그날의 충동적인 청년이 아니었다. 하지만 그의 마음속 깊은 곳에는
여전히 그녀의 이름을 끊임없이 부르는 작은 한 구석이 있었다. 청춘의 순수함과 진심을 담아 사랑했던 그 여자. 오랜 해외 근무를 마치고 서울로 돌아온 그는 그동안 나누지 못했던 이야기들과 추억들을 품고 있었다. 인천공항에 착륙한 첫날 밤, 낡은 간판들을 보자 합정역 옆 카페에서 그녀의 미소가 문득 떠올랐다. 운명이 있다면 다시 만나기로 약속했던 그곳. 그는 왜 돌아온 건지 알 수 없었다. 일 때문인지 아니면 지키지 못한 약속 때문인지. 다음 날 준호는 그녀가 살던 작은 골목길로 갔다. 작은 커피숍은 여전히 그 자리에 있었지만 간판은 세월의 흔적으로 희미해져 있었다. 따뜻한 공기와 익숙한 커피 향에 마음이 아팠다. 그녀는 더 이상 그곳에서 일하지 않는다. 새 사장은 그녀가 몇 년 전 서울을 떠나 남해 해안 지역으로 이사하여 작은 서점을 열었다고 말했다. 준호는 한참 동안 가만히 서 있다가 미소를 지었다. 바다, 그녀는 아직도 파도 소리를 듣는 걸 좋아해. 그가 속삭였다. 다음 날 아침 일찍 그는 남해로 가는 버스를 탔다. 안개에 휩싸인 산비탈을 따라 구불구불 이어지는 길은 마치 시간 여행을 하는 듯했다. 버스가 바다가 내려다 보이는 작은 역에 멈추자 서점 앞에 앉아 머리를 뒤로 묶고 회색 스웨터를 입은 여자가 지평선 저 멀리를 바라보고 있는 것이 보였다. 눈가에 시간의 흔적이 남아 있었지만 준호는 그녀를 바로 알아보았다. 그는 가까이 다가갔지만 아무 말도 하지 않았다. 바람 소리와 바위에 부딪히는 파도 소리만 들렸다. 그녀가 돌아섰고 두 사람의 눈이 마주치는 순간 시간이 멈춘 듯했다. 더 이상 원망도 분노도 없었다. 고통을 겪었던 두 사람이 평화롭게 다시 만났다. 내가 끓여준 커피 향이 아직도 기억나. 그녀가 바닷바람처럼 깊숙한 목소리로 부드럽게 말했다. 그리고 작별 인사를 할 때 내 눈빛이 아직도 기억나. 준호가 눈물을 글썽이며 대답했다. 두 사람은 작은 서점에서 나란히 앉아 해변에 부딪히는 파도 소리와 나무 창문으로 스치는 바람 소리를 들었다. 탁자 위에는 따뜻한 차 두 잔과 그녀가 사랑과 외로움에 대한 생각을 적어둔 낡은 노트가 놓여 있었다. 전보다 더 평화롭게 살았어. 그녀가 말했다. 이제 사람들이 뭐라고 하든 두렵지 않아. 다만 가끔 조용한 오후에 가끔씩 그날 내가 조금만 더 용감했더라면 세상이 달라졌을지도 모른다는 생각이 들어. 준호는 침묵했다. 그녀가 후회하지 않는다는 것을 그는 알고 있었다. 다만 그녀의 가슴이 그의 가슴처럼 여전히 상처투성이일 뿐이었다. 있잖아. 그가 부드럽게 말했다. 멀리 떨어져 있을 때 사랑은 꼭 가까이 둘 필요가 없다는 걸 깨달았어. 가끔은 그 사람이 평화롭게 살고 있다는 사실만으로도 가슴이 찡해지는 걸 느낄 수 있어. 그녀는 이슬처럼 옅은 미소를 지었다. 진정한 사랑이란 그런 거겠지, 준호. 지키는 게 아니라 이해하는 거야. 밖에서는 바람이 더 거세졌다. 그들은 함께 해변으로 갔다. 차가운 파도가 발치에 부딪혔지만 그들의 눈은 여전히 저 멀리 해가 떠오르기 시작하는 곳에 고정되어 있었다. 수면에 황금빛이 반사되고 있었다. 예전에는 사랑은 반드시 결과가 있어야 하고 이름으로 불려야 한다고 생각했어. 그가 말했다. 하지만 이제 알았어. 중요한 건 우리가 서로에게 빛이 된다는 거야. 그녀는 전보다 더 굳어버린 그의 손을 부드럽게 잡았지만 그 온기는 변함없었다. 돌아와줘서 고마워, 오빠. 다시 시작하기 위해서가 아니라 과거가 꿈이 아니었다는 걸 알려주려고. 눈물이 흘렀다. 후회 때문이 아니라 놓아주는 법을 배웠기 때문이었다. 편견을 버리고 소유욕을 버리고 기억의 가장 아름다운 부분을 간직하기 위해서였다. 그 순간 두 사람은 사랑이 끝나지 않았다는 것을 깨달았다. 사랑은 그저저 형태를 바꿔 감사와 평화로 변할 뿐이었다. 어느 날 오후 준호는 남해를 떠날 준비를 하고 있었다. 그녀는 버스 정류장에서 그를 배웅했다. 바람이 그녀의 머리카락을 흩날리고 늦은 오후의 햇살이 그녀의 가느다란 어깨를 금빛으로 물들였다. 돌아올 거야? 그녀가 물었다. 어쩌면
하지만 찾으러 온 게 아니라 사랑이 무엇인지 가르쳐 준 사람을 만나러 온 거야. 그는 미소 지었다. 차는 떠났다. 그녀는 그의 모습이 비탈길 뒤로 사라질 때까지 지켜보았다. 그녀의 손에는 그가 남긴 편지가 들려 있었다. 단정한 필체였다. 내 삶에 봄을 선사해줘서 고마워. 비록 찰나일지라도. 오랜 세월이 흐른 후에도 사람들은 여전히 그녀가 그 서점을 열고 창가에 앉아 책을 읽으며 바다를 바라볼 때마다 미소 짓는 모습을 보았습니다. 그리고 이미 유명 작가였던 준호는 인터뷰에서 이렇게 말했습니다. 저는 한때 저보다 20살 많은 사람을 사랑했습니다. 그녀는 사랑에는 이름이 필요 없다는 것을 가르쳐 주었습니다. 사랑은 우리를 더 나은 사람으로 만들어줄 뿐입니다. 그들의 이야기는 완벽한 결말을 맞이하지는 않았지만 미완성된 것도 아니었습니다. 아침의 커피 향처럼 바다에 지는 노을처럼 사랑은 더 이상 유대감이 아니라 영혼의 가장 아름다운 존재가 되는 순간 바람 속으로 조용히 녹아든 이름이 필요 없는 관계들이 있습니다. 서로를 생각하는 것만으로도 마음이 따뜻해집니다. 세월이 흘렀고 두 사람이 더 이상 같은 길을 걷지 않더라도 진실한 사랑의 기억은 이 격동의 삶 속에서도 여전히 우리를 미소 짓게 합니다. 어쩌면 진정한 사랑은 얼마나 오래 함께했는지가 아니라 서로를 얼마나 더 좋게 만들었는지에 관한 것일지도 모릅니다. 그리고 오늘 당신의 마음속에 그런 사람이 있다면 미소 지으세요. 그것이 바로 당신이 한때 온 마음을 다해 사랑했다는 증거니까.